హలో పేరెంట్స్, నేను డాక్టర్ గౌతమి, పిడియాట్రిషియన్ అండ్ పిడియాట్రిక్ ఇంటెన్సివిస్ట్. మీ పిల్లలు తరచుగా దగ్గు జలుబుతో ఇబ్బంది పడుతున్నారా? లేకపోతే ఫీవర్ లేకుండా ఫ్రీక్వెంట్ గా ముక్కు కారటం, ముక్కు బ్లాక్ అవ్వటం, ఎక్కువగా తుమ్ములు రావటం, కాఫ్ చేయటం లాంటి సిమ్టమ్స్ మీ పిల్లల్లో నోటీస్ చేశారా? అలర్జిక్ రైనైటిస్, ఎడ్నాయిడ్ హైపర్ట్రోఫీ ఆర్ ఆస్మాకి సిమ్టమ్స్ కావచ్చు. ఈ సిమ్టమ్స్ మీ పిల్లల్లో కనుక ఉంటే వెంటనే పిడియాట్రిషియన్ ని కన్సల్ట్ చేయండి. మోర్ పేరెంటింగ్ టిప్స్, ప్లీజ్ ఫాలో అవర్ పేజ్.